আমার আলু দেবে भात दे के भात दे तेरा नाम लब पे आए तो दिल रोशन हो जाता दो दिली दे ना नूर से ना आटा थाम बस बस माशाल्लाह जा दिया ना दौलत की तमन्ना है ना शोहरत की यार माशाल्लाह गाय घंटा तीन का मेरी सबसे बड़ी छोटी दाम से बड़ी फटा दे इट मारेंगे বাজারে কিন্তু আসছে কি করবো মাছ তোকে এইটা দিন না না আমি এটা খাবো ভাই এটা কি করে চাল না সে যে জানি কষ্ট হচ্ছে ওই ও ছাড়া ভালোভাবে ফাঁসাতে পারবে দেখ বিরিয়ানি কাটার একটা ব্যাপার আছে না দুটো দিচ্ছি আমাকে আলু দাও না একটা আলু